예. 원래 오늘은 작물 생리학입니다. 작물 생리학인데, 작물 생리학 하기 전에 전시관 거 하나, 판매에 대해서 한번 여쭤보니까 그거 한번 말씀드릴게요. 농산물 판매를 잘하는 방법, 여러분들이 SNS, 블로그, 이런 거 하는데, 농산물 판매해갖고 열심히 올려봐야 하나도 전 안 옵니다. 요즘 사람들은 정말 내가 호박 농사를 지었어. 호박 좀 팔아봐야 되겠다. 호박 올렸어. 전화 한 통화도 안 와. 왜 안 오는지를 근데 알아야 돼. 왜 안 올까? 남들은 이걸로 해서 겁나 판다는데 왜 나는 안 오지? 이걸 알아야 되는데 이건 안 가르쳐줘. 어떤 강사님들이 와도. 왜냐? 자기네들 농산물 판매 못 하거든. 솔직히 못 해. 나 같은 또라이는 해봤어. 예, 저 같은 또라이는 해봤어. 어떻게 농산물 판매한다고 올리면 절대 안 삽니다. 저는 안 옵니다. 농산물 판매를 없애야 돼. 나는 농산물 판매한다고 한마디도 안 해. 근데 농산물이 잘 팔려. 이게 뭐냐면요. 농산물이 자라는 과정을 여러분들이 올리면 잘 나갑니다. 이게 중요하지. 농산물 판매한다고 농산물 사진 이제 사과 따갖고 막 이뻐. 야, 이거 팔아야지. 이거 딱 올려놓으면요. 사람들이, 저기도 팔고 저기도 팔아. 엄청나게 많이 팔아. 그러니까 안 사. 내가 아는 데 가서 사지. 근데 여러분들이 요거 과정을 한 4-5번만 올려놨다. 그러면 그분들이 뭐를 하냐면은 판매한다고 쓰지 마세요. 예, 이거 팔아요 하면 안 된다니까. 예, 맞아요. 그렇게 물어봐. 이거 파세요? 그러고 물어봐요. 예. 요게 중요하지. 판매가 중요한 게 이거를 사람들이 보고 사가는 거예요. 예. 농산물 판매 잘하는 거는 이거를 어떻게 잘 쓰느냐요. 어떻게 재밌게 잘 쓰느냐. 이거를 진실하고도 있는데요. 글은 진실되게 써야 돼. 사진은 절대 진실되게 찍으면 안 돼. 진짜요. 사진은 정면에서 딱 찍어 놓으면은 있구나. 한 카트만 정면 사진 찍고 나머지는 밑에서 찍고 위에서 찍고 전혀 다른 모습을 보여줘야 돼요. 이러면 잘 나가. 정말이에요. 감사합니다. 이게 박수 쳐주면 안 돼. 원래 이런 또라이 얘기 하는데 박수 쳐주면 남들이 뭐라 하거든요. 근데 이게 그래요. 왜 그러냐면은 정면에서 한 카트 사진을 보여주고 남들이 보여주지 않는 모습들을 보여줘야 돼. 위에서 꼭대기에서 한번 사다리도 올라가. 한번 위에서 딱 찍고 한 서너 번 찍어야 돼. 찍어놓고 봐야지 다시. 잘못 나왔네. 다시 한번 찍자. 찍고 또 밑에서 한번 찍어. 밑에서. 그런 형태로 찍어서 올려주시면은 그렇게 해가지고 과정을 어떤 농산물을 내가 이거를 좀 팔아야 되겠다 그러면 그 농산물에 의해서 2번에서 3번 올리셔야 돼. 그렇고 나면은 이제 막 물어봐 사람들이. 이거 팔아세요? 그리고 진짜 물어봐요. 그렇게 난 다음에 팔아야지. 농산물 팝니다. 수세미나 가면 안 돼. 여튼간에 사과를 팝니다. 안 나갑니다. 수천 군데요. 나만 파는 게 아니라 나보다 더 똑똑한 놈들 더 많아요. 네. 그렇기 때문에 조금 남들하고 다른 생각을 해야 돼요. 다른 생각을 해서 올리셔야 농산물이 판매가 쉬워요. 네. 농산물은 저는 제가 재배하는 땅이 10,000평입니다. 10,000평. 10,000평에서 지금까지 나온 농산물을 다 직거래로 팝니다. 예. 99.9999%, 0.001%는 경매장 갑니다. 왜냐? 시세를 알아봐야 되니까. 예. 나머지 다 직거래로 파는데요. 지금까지 경매장 나가본 적이 거의 없어요. 예. 그러니까 이런 걸 조금 잘해야 돼. 하는 방법은. 그 다음에 2번째는 한 번 온 고객 있죠. 내 거 딱 시키는 고객. 절대 놓치면 안 돼. 고객 관리 하면 안 돼. 고객 관리 하지 마요. 이분은 가지 바라기 자꾸 늘어져야 돼. 이 사람이
저는 어떻게 하냐. 이 사람이 다른 사람 소개. 이 사람이 다른 사람 소개. 내가 죽어도 좀 팔아줘 봐요. 이거 안 해. 대신 이분이 먹어서 정말 맛있고 정말 야, 이 집 거는 정말 먹어도 해. 이뻐서 먹은 게 아니고 정말 맛있어서. 요게 판매가 되는 거지. 그래서 보통 이런 단어 잘 안 써. 나나 쓸까? 애정고객이라고 그래. 저는 애정고객이라고 해요. 뭐 내가 여기다 서비스를 주거나 그런 것도 안 해요. 저는 서비스 안 줘요. 그냥 물건만 맛있게 맛있는 걸로만 보내드려. 정말. 그러면 이분이 먹어보고요. 아이, 그 집 거는 좀 못생겼어도 참 맛있어. 이상하게 희한해. 한 번쯤 딴 데 갔다 옵니다. 한 번쯤 딴 데 가. 딴 데 가서, 그 집 거 좀 그러니까 이 집 것도 한번 사 먹어보자 했는데, 나중에 얘기 들어보면 우리 거 사다 먹고 있고 이 집 거 냉장고에 그대로 있어. 안 먹고. 요겁니다, 요거. 애정 고객을 만드는 방법은 내가 똑같은 농사를 지는데도 정말 맛있게 짓는 방법. 얘를 어떻게 하면 맛있게 만들 수 있는 방법. 요거를 연구해야 돼. 그게 뭐냐? 작물 생리학이에요. 요게. 작물을 알아야지. 작물이 어떻게, 뭐를 먹고 어떻게 잘 크는지 내 새끼가 밥을, 이유식을 뭐 어떻게 만들어서 줘야 튼튼하게 크는지 알 거 아니에요. 그게 이번 시간, 다음 달 9월 달에 하고 4시간 동안 이거 할 거예요. 그래서 그 가장 쉬운 거 질소. 예, 이 질소예요, 질소. 질소가 뭐냐? 밥입니다, 밥. 아, 질소랑 하지 마. 질소 헷갈리면 질소 생각 쓰지 마요. 뭐 학자들은 그래. 질소가 나오면은, 보세요, 학자들은 이거 붙었어. NH4 플러스, NO3 마이너스, 뭐 CO 어쩌고 막, 아이, 이런 거 하나도 몰라도 돼. 이거는 근데 기본적으로 알아야 돼. 이거는 질산대질소, 이거는 암모늄 대질소, 이거는 요소대질소. 근데 이거는 잊어먹어. 이거는 잊어먹어도 돼. 뒤에 걸 몰라도 돼. 나도 영어는 헷갈려요. 나도 겁나 헷갈려. 근데 이제 방금 얘기했죠. NH4 여기에가 마이너스가 들어가고 플러스가 들어가고 이런 게 있어. 요거를 알아야 돼. 예. 그렇죠. 여기는 마이너스. NO3는 플러스. 뭐 이게 있어요. 어떡하네. 근데 이제 요게 이제 사실 중요해요. 여기는 마이너스입니다. 이거는 이제 좀 그 선생님들의 교수들이 오면은 음이온이라고 그래요. 음이온. 여기는 양이온. 예. 근데 이것도 몰라도 됩니다. 몰라도 돼. 이것만 기억해. 음이온, 양이온. 이것도 쉽게 내가 설명해드릴게요. 자, 얘가 질소가 뭐냐면 식물이 먹는 밥이에요. 밥. 사람이 먹는 밥. 자, 요건 좀 이따 하고요. 밥, 국, 반찬. 이걸로 다 드시죠, 밥. 식사하실 때. 늘 먹는 거, 늘. 이거 안 먹으면 사람 죽어. 예. 식물도 이거 안 먹으면 죽습니다. 비실비실 앓고. 사람도 가장 중요한 게 물이고, 식물도 물이 가장 중요해요. 근데 기본적으로 물 말고 또 먹는 게 이거예요. 밥, 국, 반찬. 가끔 고기도 먹지. 고기. 고기 먹어야 돼. 고기 안 먹으면 안 돼. 예. 그래서 여순서들 할 거야. 여순서. 밥이 뭐냐? 밥이 질소예요. 질소. 밥이 질소. 쉽게 이해하면 돼. 밥이 질소. 국이 가리. 가리 뭐 칼륨이라고 그래요. 칼륨. 예. 반찬은 인삼. 예. 고기는 아미노산. 예. 고기는 아미노산이에요. 요렇게 기억하면 겁나 쉬워. 아, 밥은 질소예요. 근데 질소 중에가 밥 중에 이제 요 밑에는 나중에 할 거니까 요 밑에는 좀 지웁시다. 이렇게. 자. 나중에 또 다 나와요. 나중에 또 다 나와. 자. 밥은 우리는 쌀밥. 자. 저 아메리카는 햄버거, 밀가루. 예. 밀가루를 많이 먹잖아요.
쌀밥도 있고 또 뭐 있죠? 보리밥도 있고 콩밥도 있고. 저는 한 번도 안 먹어봤어요. 콩밥 거시기 안 가봤기 때문에. 이거 먹는 분들 가끔 계셔. 거기 가서 콩밥. 네. 그 콩밥 아이 참. 나 이거 찾다고 이거 거시기 찬 게 아니에요. 이거 찾다고 그 콩밥 먹으러 가는 게 아니고 뭐 여튼간에 있어요. 이렇게 밥도 여러 가지 종류가 있어요. 예. 미국 사람들은 또 이런 걸 또 좋아해요. 밀가루, 예, 국수, 뭐 좋아하고 많이 다 있어. 뭐 초밥도 있고 뭐 스파게티 하는 데도 있고 여튼간에. 그래서 질소 종류도 여러 가지요. 질소도 쌀밥으로 가는 질소가 있고 밀가루 형태의 질소가 있고 콩밥으로 가는 질소가 있어. 콩밥으로 가면 절대 안 되는 여튼간에. 예. 요거요, 요거. 아까 내가 막 영어로 썼잖니요. 어떤 거는 뭐 NH4고 이거 NH4면은 요거는 NO3고 뭐 이런 형태 나눠진다는 얘기. 이렇게 질소는 이렇게 나누죠. 그러니까 여러분들이 쉽게 이해할 때 쌀밥, 밀가루밥, 거시기밥 이렇게 있다 이렇게 생각하면 돼요. 이렇게 질소 종류가 많은데 우리나라에서는 정말 여러분들 잘 몰라. 우리나라는 특이하게 요것만 씁니다. 요소. 예. 요소를 가장 많이 써. 근데 외국은 요소가 없습니다. 있긴 있는데 거의 없어요. 잘 안 써. 예. 잘 안 써. 예. 요소는 뭐냐? 요소는 옛날 그 도시락, 양은 도시락에다 이렇게 밥 해갖고 와서 막 이렇게 섞었죠. 막 섞어가지고 먹던 밥 있죠? 그거 뭔 밥이죠? 무슨 밥, 뭔 밥 들어가죠? 막 들어가지 아니고 보리도 들어가고 쌀도 들어가고, 예, 그렇죠. 잡곡밥이 요소요. 왜냐? 70년대 우리나라가 쌀 농사를 막 져가지고 이 수익이 별로 안 났어요. 옛날에는. 그래서 다수학 품종을 필리핀에서 미작 연구소라고 있어. IRIA인가 뭐. 예. IRIA인가? 예. 필리핀에 보면 미작 연구소라고 있는데 여기 가서 우리나라 박사님들이 가가지고 통일벼를 만들어 갖고 왔어요. 통일벼 막 그래갖고 통일벼를 만들어야 돼. 통일벼로 밥을 해보니까 우리 또 박 대통령님께서 맛이 없대야. 그래갖고는 처음에는 에이 아닌갑다 했는데 저기 어느 농민이 그래요. 그럼 이게 그래도 다수하게 된다는데 키도 적고 심어보다 해가지고 심었더니만 막 엄청나게 다수하게 된겨. 그 전에 심던 벼의 한 3배 정도. 그러니까 유경주 여사님이 막 직접 찾아갔잖아요. 찾아가가지고 막 칭찬하고 해가지고 막 언론에 나오니까 그때부터 통일벼가 왕창 뜨기 시작했어요. 그래서 통일벼를 만들기 위해서 만들어 놓은 비료가 요소예요. 요소. 너네 쓰라고. 너네 벼를 막 왕창 수확하기 위해서. 통일벼는 키도 안 커요. 요만원밖에 안 해. 아무리 많이 줘도 안 쓰러져. 키가 작으니까. 그거 후손 증손자가 주남병 각이에요. 주남병. 얘도 키가 안 커. 그래가지고 얘도 많이 줘도 돼. 그런 벼가 이제 그렇게 만들어진 게 요소. 벼를 다수화하기 위해서 엄청나게 많이 만들게 하기 위해서 만들어 놓은 비료가 요소예요. 근데 그걸 지금도 쓰고 있어. 지금 아직도 우리나라는. 외국은 뭐를 쓰냐? 보통 여러분들 가면은 농협에 가면은 뭐가 있냐면 질산 앞에가 질산이라고 있고 뒤에가 가리, 칼슘, 마그네슘 이렇게 적어진 것들이 있을 거예요. 요게 질산퇴질소. 앞에가 질산이 들어갔잖아요. 그럼 질산퇴질소. 앞에가 질산이란 말이 들어간 게 질산퇴질소. 요게 음이온을 띠는 질소거든요. 우리나라는 이걸 못 만들어. 만들 수도 있어. 안 만들어. 만들면 국제법에 걸려. 그래서 요소만 지금 쓰고 있는 거예요.
아니, 왜 이거 걸리냐면은, 이거 유튜브 나가면 또 뭐라 할지 모르겠는데. 질산대질소 원재가 잘못하면, 무기를 만들 수가 있습니다. 예, 폭탄을 만들 수가 있어요. 그래서 우리는 아직도 전쟁하는 국가예요. 북한하고. 그래서 이거를 함부로 가져오면 걸립니다. 뭐 거기 거식이 있어요. 뭐 WTO가 아니고 거식이 거기에 걸립니다. 예, 그래서 이거를 생산을 잘 안 합니다. 근데 사실은 이 질산대질소가 굉장히 좋습니다. 예. 외국에서는 거의 이걸 써요. 이걸 쓰는데 우리나라에서는 이거를 유통을 잘 못 시키게 한다니까. 이거 가져와갖고 포탄 만들까 봐서. 예, 포탄 만들. 예. 특히 북한으로 넘어가면은 큰일 난다고 해가지고. 예. 우리가 요소는 북한에 줄 수 있어. 이걸로 만들어갖고 북한에 줬다 그러면 난리 나봅니다. 바로 걸립니다. 예. 요소는 니들 벼농사 좀 잘 적으라고 줄 수 있어. 근데 요게 이제 그래서 거식이 문제가 돼요. 예. 복잡한 사연이 있어. 너무 깊이 하려가면 안 돼. 그냥 우리는 농사꾼이니까 그냥 있는 대로. 그래서 이제 외국 거는 나와요, 외국. 우리나라에서 지금 농협에서 판매합니다. 질산대질소라고 해가지고, 예를 들어서 질산가리, 질산칼슘 이렇게 팔아. 예. 그럼 얘는 질산대질소는 무슨 역할을 하느냐 그러면, 자, 요거 작물 생리학을 하기 전에, 요거 하면서 중간에 봅시다. 자, 작물이 자라는 땅이 있어요, 땅. 보통, 교수님들이 와서 땅은 뭐라고 그래요? 땅은 엄마, 아빠. 뭐 이런 얘기 안 해줘요? 참 쉽게 좀 해주라니까. 자꾸 어려운 말만, 자기네들 입맛에만 맞춰서 얘기하나 봐. 이거는 엄마. 땅은 엄마입니다. 좋게 말할 때 엄마. 나쁘게 말하면은 여자. 욕하지 마십시오. 저는 이제 이렇게 씁니다. 왜냐면 가끔 엄마처럼 얘기할 때가 있고 가끔 여자처럼 얘기할 때가 있어. 예, 그렇기 때문에 제가 이렇게 두 가지 예를 듭니다. 그래서 작물은 엄마한테도 다 잘하고 있어요. 작물은. 예, 엄마한테도 다 잘해. 작물은. 엄마 양분을 다 빨아먹고 사는 거예요. 엄마 양분을. 예. 그래서 땅은 엄마다. 예. 여기까지만 엄마입니다. 예. 여기까지만. 그 다음에는 이제 여자로 넘어가야 돼. 이 질산대질소가 여자예요. 질산대질소가 여자. 질산대질소는 여자예요, 여자. 그럼 엄마하고 여자가 친하죠. 친해, 겁나 친해. 밤새 떠들어. 밤새 떠들고, 뭐 여자친구들 만나면 그래. 밤새 떠들어 놓고는 이제 헤어져. 그러면서 헤어지면서, 못한 얘기는 이따 집에 가서 전화를 하자. 뭐, 얼마 할 얘기가 더 많으면 그럴까. 이게 그게 여자예요. 그렇게 여자들은 잘 어울려. 질산대질소는 갖다 잘 어울려요. 토양하고. 놀기는 잘해. 자, 그 다음에 양이온이나 암모늄-대질소는 남자예요, 남자. 남자의 또 성질이 또 있잖아요. 여자 만나면 가서 죽어도 안 떨어지려고 그래. 착 달라붙어, 그냥. 착 달라붙어갖고, 절대 얘는 안 떨어져. 얘는 그냥 떠들고 놀다가, 떠들고 놀기만 했어. 비 와갖고, 비 오면은 얘는 흘러내려가 버려. 비 오면 흘러내려가는데 얘는 착 달라붙어갖고, 비가 아무리 와도 안 떨어지네, 이놈 새끼. 남자 새끼는. 그렇게 남자는 조심해야 돼, 특히요. 어머님들. 한 번 붙으면 절대 안 떨어져. 남자 조심해야 됩니다. 본인들 말고 딸내미 교육시키라고. 딸내미. 지금 어머님들이 이제 다 끝났잖니. 이제 어머님 뭐 얼마나 더. 그럼 우습게 얘기고요. 끝난 건 아니고 어머님들이 이제 한창이지. 뭐 아니요, 그 유엔에서 그랬잖아요. 65세까지는 청년이라며요. 지금은 이제 바뀌었어요. 65세까지는 청년. 예. 중년이 65세부터 75세까지인가요? 예. 75세까지 중년.
봐, 65세까지 청년인데, 이거 다 청년이시네. 야, 청년층이구나. 아, 내가 막둥이네. 여기서 큰일 났네. 예. 그런 형태의 성질을 가지고 있어요. 얘는 양이온이기 때문에 한 번 딱 달라붙으면 쉽게 떨어지지가 않고, 얘는 음이온이기 때문에 여기서 막 돌아다녀. 그래서 식물이 돌아다니니까 막 갖다 막 쉽게 떨어지잖아요. 금방 먹어. 금방 먹을 수 있는 게 질산대질소. 얘가 딱 붙어 있으니까 잘 못 먹어. 식물이. 쉽게 잘 못 먹어요. 그래서 암모늄 대질소. 이제 요거를 알면은 이게 좀 단어는 좀 어려운데 이제 쉽게 얘기해 줄게. 자, 요거는 유한. 유한비료 아세요? 네. 알죠? 여기 유한이 암모늄 대질소예요. 유한비료가. 요거는 질산대질소, 아까 질산가리 뭐 이런 거 얘기했잖아요. 그 다음에 요소는 요소테라고 따로 있어요. 예. 요거를 아시면은 이제 작물을 쉽게 키울 수가 있어. 예, 그래서 작물 생리학할 때 이걸 먼저 해주는 이유가 작물이 엄마 품 안에서 크는데 뭐를 주면 더 잘 먹느냐? 질산대질소를 주는 거 아주 빨리 먹냐? 암모늄을 주는 게 빨리 먹냐? 요소테를 주는 게 빨리 먹냐? 이 얘기 해달라고 그런 겨. 이 질산대질소는 막 여기서 떠들고 돌고 돌아다니고 있으니까 식물이 가다가 걸리면 다 먹어. 걸리면 다 먹어요. 빨리 먹습니다. 질산대질소는 오늘 주면 바로 뒤돌아서 있으면 먹고 있어. 예. 암모늄 대질소는 이거 탁 달라붙어갖고 금방은 잘 못 먹어. 뭐 빨리 뛰어갖고 먹어야 되는데 얘가 힘을 써야 돼. 식물이 힘을 써서 먹어야 돼. 또 요소테는 또 희한한 게 이놈의 요소는 아주 이놈이 시키는 아들내미라고 해요. 아들내미. 말 안 듣는 아들내미. 겁나게 말 안 들어. 겁나 잘 잊어먹어. 여러분 땅에다 주자니요? 그러면 얘가 며칠 만에 먹냐면은 빠르면 4일 안 그러면 10일. 불러도 안 와. 엄마가 뭐 터지게 불러봐야 4일 만에 와. 빨리 온 게 4일. 늦게 오면은 10일 만에 와. 빨리 와서 좀 얘 좀 살리려고 했는데 이렇게 걸려. 여러분 말 더럽게 안 들어. 그러면서 또 칠칠 맞아갖고 또 오면서 한 50% 날아가 버려. 50% 또 잊어먹네. 땅에다 줘놓으면은 적게는 20%에서 50%는 다 공중으로 날아가 버려요. 요소는. 그래서 논에다 주는 거예요. 그래서 논에다가 물이 차 있는 데도 딱 주면은 안 날아가잖아요. 예, 그래서 요소를 만든 게 논에다 주라고 만든 거예요. 논에. 밭에 주는 게 아니에요, 원래는. 근데 여러분들 다 밭에 주잖아요. 밭에 주면은 몇 프로? 20에서 50%는 다 날아가 버렸어. 예. 다 날아가 버리고 없어. 그러니까 이놈 아들내미 시키는 그런 새끼라가 만드는데. 여튼간에 아들내미는 칠칠 맞아. 그러고 말도 되게 안 들어. 빨리 안 와. 이렇게 이해하시면 돼. 땅 속에 넣었다 땅 파갖고 구멍 뚫어서 그러면 되지. 근데 그렇게 줄 수 있간디 사람이 성질한테 바빠 죽겠는데 개를 터진 나 같은 사람은 씩 뿌려 그냥 뿌려놓고 말아. 금방 날아가 버려요. 노타리를 금방 뿌리면서 바로 치면 그나마 좀 괜찮은데 그러면서도 20%는 날아가요. 왜냐? 토양하고 노타리 쳐져 나가면 얘가 녹잖아요. 녹아갖고 흙이가 이제 이렇게 배 나오죠. 조금씩. 그때 날아가 벌써. 아들내미 말 잘 듣는 아들내미 이시오? 봐 아들내미 말 안 듣. 아버님도 그랬지 옛날에. 아마 그랬을 게 저도 그랬으니까. 딸내미들은 그나마 좀 착한데 아들내미들은 아주 말을 잘한다. 그래서 요소는 아들내미처럼 말을 안 듣고 좀 늦게 걸립니다. 예, 금방 못 먹고 오래 걸려. 시간이 오래 걸려. 먹는데. 먹는 시간이 오래 걸리기 때문에 이런 형태다. 예. 그래서 이렇게 구분하면 돼. 이렇게. 그러면 여러분들 빨리 먹게 하려면 뭐를 줘야 돼? 작물이 조금 좀 질소가 좀 부족하고 좀 이상해. 그럼 빨리 먹게 하려면 질산태 질소를 줘야 돼.
질산 가리, 질산 칼슘, 질산 암모늄 뭐 이런 걸, 예, 질산 마그네슘 이런 걸 줘야 줘놓고 돌아서면 먹어. 줘놓고 돌아서면. 요거는 금방 안 먹어, 얘도 금방 안 먹어. 근데 얘는 정말 오래 걸리고, 얘도 먹기는 먹는데, 이제 이거는 좀 이따 얘기해 주고요. 질산 때는 그런 성질이 있기 때문에, 예, 팝니다. 농협에서 팔아. 농협에 가서 안 팔면은, 농협에 갖다 놓으라 그래야 돼. 조합원 아니신 분. 다 조합원이시네. 겁나 잘 큽니다. 내가 이따가 이제 얘기해 줄 거예요. 국이 뭐라 해서 국이 가리라 했잖아요. 예. 요거 이제 얘가 크게 만들거든. 질소는 뭐를 하냐면, 질소는 막 크는 역할만 해요. 크는 역할만. 아주 무지막지하게 크는 역할. 밥하고 국은 작물을 키우는 역할을 하게 돼 있어요. 밥하고 국은. 자, 이제 요거는 기본적인 거는 이제 알았죠? 기본적인 걸 알았으면은, 자, 작물이라는 거는 어떤 작물이든지 간에 여러분들, 사과가 있어, 사과. 사과라면은 뭐를 하기 위해서 자랄까요? 나무라는 거는, 나무는 예를 들어 사과나무가 지가 자연적으로 크고 있어. 내가 뭐 안 심었는데. 그럼 얘는 뭐를 하기 위해서 자랄까요? 작물은. 그쵸. 열매가 아니야. 종족번식. 예. 중요한 건 종족번식이에요. 종족번식. 종족번식을 하기 위해서 자라. 근데 얘가 좋아하는 거는 뭐냐면은, 그러니까 질소하고 가리만 좋아해. 종족번식은요, 원래 종족번식은 인산인데, 요거가 중요한 게 아니고, 얘는 먼저 질소하고 가리가 있어야 돼. 왜냐? 막 커야 되거든. 옆에가 나무들이 좀 이런 거 있어. 그러면 그것보다 더 커야 될 거 아니에요. 그래야 종족번식하기 위해서 벌들을 불러올 거 아니에요. 조금 더 높이 있어야. 그래서 모든 작물은 질소하고 가리를 가장 좋아해. 의무적이에요. 얘네들은 뭐 다른 걸 좋아하는 게 아니에요. 뭐 열매를 뭐 크게 만들고 이런 건 얘네들 관심 없어. 열매를 사람한테 내가 열심히 노력해가지고 사람한테 열매 큰 거 좋아하고 정말 맛있게 해줘야 되겠다. 이런 거 절대 관심 없는 놈이에요, 시끼야. 그럼 이거는 누가 만들어야 되냐? 그렇게 만들려면 사람이 만들어야 돼. 그러니까 작물, 얘는 생리적으로 질소 가리를 엄청나게 좋아해요. 왜냐? 우선 커야 되니까, 지가. 커야 되니까. 그래서 이걸 못 크게 만들어, 사람은. 사람 뭐를 만드냐? 밑에다 대목을 써, 이만큼. 대목을 써서, 얘가 원래대로 컸으면은, 뿌리가 이만큼 뻗을 거를, 대목을 써서 뿌리가 요만치만 크게 해, 요만치만. 예. 그래서, 외성 대목이라고 그래요, 대목인. 쬐끄만 대목에다 갖다가, 뿌리도 못 크게, 열매만 크게 만드는 거예요. 내가 주는 대로만 먹고 뿌리가 많이 뻗어가면 너무 크니까 주는 대로만 먹고 열매를 왕창 크게 만들어라. 이렇게 만들어 놓은 게 지금 우리가 키우는 사과나무지. 얘는 원래는 막 커가지고 꼭대기서 꽃 펴가지고 열매 벌 불러 들어갖고 열매 딱 맺힌 다음에 열매를 턱 떨어뜨리든지 아니면 열매를 누구한테 준다? 새한테. 새가 먹기 맛있게 만들어 주는 거예요. 그래갖고 새가 물고 가서 먹고 딴 데 가서 큰일을 보면은 거기서 또 다시 싹이 나는 거예요. 요게 주된 역할이에요. 얘는 나무 모든 작물은 이게 주된 역할이지 우리한테 열매 주려고 하는 역할이 아니에요. 사람이 열매 주려고 무지하게 괴롭혀요. 막 못 크게 따먹게 하기 위해서 우리가 따먹어두니까 여태까지 열매를 따서 먹어야 되니까 그래서 열매를 크게 만들고 이런 건 사람이 만드는 거예요. 그런데 그래서 우리가 이제 열매만 이렇게만 만들어. 요거는 기본적으로 만들어줬어. 대목하고 뿌리를 이렇게 만들어줬거든요. 요즘 품종 개량도 이런 형태로 합니다. 고추는 이제 접을 안 붙이잖아요. 그래서 다른 것들은 거의 접을 붙이죠.
고추 접을 안 붙이잖아요. 고추도 이런 형태로, 원래 고추가 막, 단연생이에요. 고추도 나무예요. 나무. 10년, 20년 큽니다, 고추. 기온만 맞으면 하우스 안에다 키워놓으면. 충남 농업기술원 가면 한 15년 된 고추나무가 있어요. 이만한 큽니다. 계속 열립니다. 해년 해마다. 겨울에도 열리죠. 하우스 씌워놨으니까, 하우스 속에서. 고추도 단연생이에요, 단연생. 단연생 나무입니다. 근데 우리나라 와서 키우려고. 그쵸, 낙엽과 하수니까, 낙엽죠. 낙엽이 좀 추우면 낙엽이 떨어졌다 다시 잎사귀 다시 나면, 낙엽 좀 그렇습니다. 낙엽 지는 거는. 고추 안 봤군요. 그 큰 거. 집안에다 키워봐요. 왜 안 죽어? 진짜입니다. 고추는 단연생이에요. 단연생. 또 열립니다. 내년에 또 열립니다. 진짜요? 거짓말 아니겠죠? 나 거짓말하면 여기서 거짓말하면 또 맞습니다. 큰일 나요. 진짜 고추나무 검색해보면 바로 나옵니다. 인터넷에 고추나무 검색해보면은 충남 농업기술원에 15년인가 20년인가 된 걸로 내가 알고 있는데, 그런 형태, 걔는 그렇게 계속 크는 건데 우리나라에서 기온이 안 맞으니까 1년만 딱 키우고 죽는 기후. 그래서 나무요, 나무. 그런 형태요. 사과도 마찬가지고, 사과는 밑에다 그렇게 과일나무들은 무조건 크는 게 목적이에요. 지가 목적이. 못 크게 만드는 거예요. 대목을 붙여가지고. 그럼 이제 얘한테 이제 줘야 될 거 아니에요. 열매를 키우라고 줘야 될 거 아니에요. 그래서 열매를 키우게 주는 방법, 이런 것들이 이제 차후에 이제 계속 나올 거예요. 그래서 오늘은 질소만 하니까, 이 시간도 이제 벌써 다 됐어. 정식시간 벌써 다 됐다. 10분을 아까 까먹어서 그래요. 이 질소가 이제 계속 또 이 다음 시간에 하겠지만, 질소가 사실은 굉장히 중요해요. 질소가 부족하면은, 질소가 만약에 없다 그러면 여러분들 눈으로 딱 봤을 때 질소는 이동이, 자, 잎이 여기에 이렇게 달려 있잖아요. 자, 보세요. 자, 이거 이파리입니다. 질소는 딱 여기서 딱 들어가면은, 얘가 먹으면은 최단시간에 어디로 가냐면 가장 꼭대기부터 갑니다. 꼭대기. 무조건 꼭대기로 갑니다. 질소는. 꼭대기 가서 꼭대기부터 막 키워. 그 질소 부족한 건 어디서 나타나냐? 얘는 절대 질소 부족한 게 아니에요. 꼭대기가 이상 있으면. 질소 부족한 건 연호부터 옵니다. 연호. 최고 밑에 거. 이파리가 밑에 아랫이파리가 너리끼리 해줬다 그러면 얘는 질소 부족이야. 그러니까 위에 잘라버려. 아니, 못 크게 하는 방법 이따 가르쳐 줄게요. 가만히 있어봐. 그냥 확 여기 잘라버리면 안 되고, 예를 들어서 여기를 확 자른다고 해서 얘가 여기 질소 부족한다 이걸 확 자른다고 해서 일시적으로 얘가 충격을 받을 수 있어요. 근데 또 다시 여기서 또 싹이 또 오릅니다. 여기 이렇게 딱 났는데 톡 잘랐어. 그럼 여기서 또 옆에서 또 가지가 또 나와. 얘는 무조건 질소는 그만큼 이동이 빨라요. 빨리 이동할 수 있다는 얘기예요. 식물이 먹으면은 여기똥하고 무조건 꼭대기부터 가는 게요. 근데 이게 갈 때 조금 이따 나올 건데, 이제 가리랑 질소는 엄청 이동이 빨라가지고 막 주는과 동시에 막 위로만 가. 그래서 꼭대기만 막 키워. 꼭대기만. 그렇기 때문에 질소가 부족한 거는 밑에 잎이 노래져. 자, 노란색이 아래쪽에 왔다 그러면 이건 질소 부족이고, 가리는 또 뭐냐? 가리는 이따가 또 얘기할 건데, 한번 나왔을 때 얘기해 줘야 돼. 이렇게 이파리가 있다. 잎이 이렇게 생겼잖아요. 가리는
잎, 아랫잎 쪽, 꼭대기 쪽이 아니고 아랫잎에서 요 끝에부터 좀 거무튀튀해져, 여기가. 그치? 예. 안 그러면, 요렇게, 요 옆이 이렇게 거무튀튀해져. 예. 아랫잎이 요 위에가 아니고, 예, 요거는 가리 부족입니다. 이렇게 된 거는. 예. 요거 가리 부족. 또, 인산 부족까지 얘기해줘요. 인산이 부족하면은, 여기가 요렇게 썩어요. 요만큼 푹 파요. 이렇게 썩어요. 요렇게 썩는 거. 요렇게 썩는 거는 인산 부족인데, 요거는 몰라도 돼. 여기까지는 잘 몰라도 되고, 여태까지 인산이 부족하면 무조건 손해니까 인산은 나중에 얘기 나올 건데, 엄청나게 줘야 될 거예요. 이렇게. 자, 질소는 여태간에 이동 속도가 엄청 빠릅니다. 막 그래갖고, 줄은 쭉쭉 막 위로 올라가니까, 요렇게만 아시고, 부족하면은 아랫잎이 가장 아랫잎부터 하엽부터 노래진다. 이걸 알아야 돼. 그러니까 여러분들이 작물 키우는데 제가 어디가 아픈지를 알아야 될 거 아니에요. 뭐가 부족한지. 근데 그걸 잘 모르거든. 그래서 여러분들 아랫잎이 부족하면은 아랫잎이 노릇끼리해진다 그러면 위에는 생생 좋아. 이때가 이제 언제쯤 이런 현상이 나오냐면은 막 심어가지고 막 식재했을 때가 그런 경우가 있고, 장마철에 그런 경우가 있고, 그 다음에 이제 후기, 가을 됐을 때 이런 경우가 있거든요. 근데 가을에 후기에 밑에 잎 떨어지는 거는 그냥 놔둬버려야 돼. 또 여기다 갖다 주면 안 돼요, 질소를. 예. 그래서, 기본적으로, 이런 형태로 질소가 역할한다. 예. 근데 이제 질소가 부족했을 때는 이래요. 그런데 질소가 이제 또 너무 많아. 너무 많은 거는 밥을 먹고 하겠습니다. 점심시간 돼가지고. 질소 과다가 이제 굉장히 위험해요. 그거는, 식사하고 오후에 제가 또 하겠습니다. 예. 감사합니다. 예.